So let us see the expression for thrust power and propulsive efficiency for the rocket engine. Before going to that, let us see the same expressions for the jet propulsion engine. Okay, in the last class we had already derived the thrust for the jet propulsion engine. That is thrust T is equal to ma into vj minus va. Okay, where vj is the velocity of jet and va is the speed of aircraft or forward velocity or velocity of approach of air. And similarly, thrust power is the simply thrust into va, thrust into va velocity. Okay, remember these two formulae. Okay, based on that we have to derive the expressions for the rocket engines. Okay, let us see the thrust work, propulsive work and propulsive efficiency for the rocket engine. Right, as you know, air is self-contained for the rocket engines, whereas jet propulsion is dependent upon the atmosphere. So entry velocity relative to aircraft is zero. That means VA is equal to zero. That is VA equal to zero. Here, rocket engine is not dependent upon the atmospheric air. Okay. So, relative to aircraft, the velocity is considered as a zero. And then, the thrust is equal to VJ minus VA into MA, actually MA, where M is equal to per kg. I'm not considered. So, but I already told you where VA equal to zero. That means the thrust is equal to VJ for the rocket engines. Okay. Remember, thrust is equal to VJ only. If we given the MA, we have to consider MA. Then thrust equal to MA into VJ. Right. Similarly, second one is the thrust power. The product of thrust into VA. Already told you, I'll show you earlier. Thrust into VA, where thrust is equal to VJ minus VA for jet engines. Okay, VJ is similar. Again, here again, VA is zero. Already told you. That means where thrust is equal to VJ, thrust is equal to VJ and velocity VA. So thrust work or thrust power is VJ into VA. And then third one is the propulsive work. Propulsive work. The propulsive work. Okay. So where VJ into VA is the work, thrust work developed. The work developed in the rocket engine. And this is the VJ minus VA square by 2 is the loss. Simply చెప్పాలంటే so actually మనకి ఎంత వర్క్ వస్తుంది VJ into VA నే వచ్చిన వర్క్ లో ఓకే అంత వర్క్ వస్తుంది దాంతో పాటు కొంత వర్క్ ఏం చేస్తాం అంటే కైనెటిక్ ఎనర్జీ ని చేంజెస్ ఇన్ ఎనర్జీ ఎలాగా సో VJ స్క్వేర్ అంటే వెలాసిటీ ఆఫ్ జెట్ వెలాసిటీ ఆఫ్ జెట్ అన్నమాట అంటే ఎగ్జిస్ట్ గ్యాసెస్ మూవ్ అయ్యే వెలాసిటీ VA అనేది ఏంటంటే ఫార్వర్డ్ వెలాసిటీ ఆ యొక్క చేంజ్ ఆ యొక్క కైనెటిక్ ఎనర్జీ మూవ్మెంట్ వల్ల మనకి ఆ రాకెట్ అనేది ఫార్వర్డ్ డైరెక్షన్ లో మూవ్ అవుతుంది సో దీనికి కొంత ఎనర్జీ కావాలి దీనికి కొంత ఎనర్జీ కావాలి ఆ రెండింటి యొక్క ఎనర్జీయే ఈ యొక్క ప్రొపల్సివ్ వర్క్ ఓకే సో VJ ఇంటు VA అంటే ఇక్కడ వచ్చిన థ్రస్ట్ వర్క్ లాగే ఆ వచ్చిన వర్క్ తో పాటు ఇంకా కొంత వర్క్ దేనికి ఇస్తున్నాము ఎనర్జీ దేనికి ఇస్తున్నా అంటే VJ మైనస్ VA అంటే ఈ యొక్క VA యొక్క వెలాసిటీని ఎప్పుడు వస్తుంది VJ వచ్చే గ్యాసెస్ ఎగ్జిట్ గ్యాస్ అనేవి బ్యాక్వర్డ్ డైరెక్షన్ మూవ్ అవడం వల్ల న్యూటన్ థర్డ్ లా ప్రకారం యాక్షన్ రియాక్షన్ లో వెహికల్ ముందుకి వెహికల్ అంటే ఎయిర్ క్రాఫ్ట్ సారీ జెట్ ఇంజిన్ సారీ రాకెట్ ఇంజిన్ సో అప్పుడు విజే వల్ల మనకి ఏమొస్తుంది వి అనేది వెలాసిటీ ప్రొడ్యూస్ అవుతుంది కాబట్టి ఆ యొక్క డిఫరెన్స్ వల్ల మనకి ఎనర్జీ అంటే ఆ యొక్క డిఫరెన్స్ కొంత ఎనర్జీ కావాలి సో ఆ ఎనర్జీని కూడా మనం యాడ్ చేసుకుని టోటల్ ఎనర్జీనే దాన్ని మనం ప్రొపల్సివ్ వర్క్ అంటారు ఓకే సో దీన్ని మనం సింప్లిఫై చేసుకుంటే ఇక్కడికి వచ్చేస్తే ఇలాగా కిందకి వచ్చేస్తే సేమ్ దీన్ని ఇక్కడ రాసుకున్నాను విజే ఇంటూ విఏ రాసుకున్నాను ఇది ఏ మైనస్ బి హోల్ స్కేర్ రూపంలో ఉంటే విన్నో ద ఫార్ములా ఏ మైనస్ బి హోల్ స్కేర్ ఏ స్కేర్ ప్లస్ బి స్కేర్ మైనస్ టూ ఏ బి సో బేస్డ్ ఆన్ దాట్ వేర్ విజే స్కేర్ సో ఇక్కడ టూ కామన్ తీసుకున్నాం అన్నిటికీ
సో విజే స్క్వేర్ ఏ స్క్వేర్ అన్నమాట. అలాగే విఏ స్క్వేర్ సిమిలర్లీ మైనస్ టూ ఏబి మీన్స్ మైనస్ టూ ఇంటూ విజే విఏ మైనస్ టూ ఏబి. అన్నిటికీ టూ కామన్గా ఉంది కాబట్టి టూ కామన్గా తీస్తాం. ఓకే సో ఇక్కడ పైన పైన కింద టూ టూ క్యాన్సిల్ చేసాం. స్టార్టింగ్లో విజే ఇంటూ విఏ ప్లస్ అది ఇది మైనస్ విజే ఇంటూ విఏ రెండింటిని క్యాన్సిల్ చేసుకుంటాం. ఇంక మిగిలింది ఏంటంటే విజే స్క్వేర్ ప్లస్ విఏ స్క్వేర్ బై టూ. సో టూ కామన్ తీసుకొని అది ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ రూపంలో ఉంది కాబట్టి ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్. సో ఆ విధంగా రాశాను. సో ఫైనల్గా వచ్చే ఫార్ములా ఏంటంటే ఫైనల్ ఫార్ములా విజే స్క్వేర్ ప్లస్ విఏ స్క్వేర్ బై టూ, విజే స్క్వేర్ ప్లస్ విఏ స్క్వేర్ బై టూ. సో దిస్ ఈజ్ ద ఫైనల్ ఫార్ములా ఫర్ ద ప్రొపల్సివ్ వర్క్ రైట్. ద లాస్ట్ వన్ ఈస్ ద ప్రొపల్సివ్ ఎఫిషియన్సీ ఫర్ ద రాకెట్ ఇంజన్. యు నో ద రిలేషన్ ద రేషియో ఆఫ్ థ్రస్ట్ పవర్ టు ది ప్రొపల్సివ్ పవర్ ఆల్రెడీ డిస్కస్ ఇన్ ద జెట్ ఇంజిన్స్ ఆల్సో సియర్ ప్రొపల్సివ్ ఎఫిషియన్సీ ఆర్ ప్రొపల్సివ్ ఎఫిషియన్సీ ఇస్ ద రేషియో ఆఫ్ సి థ్రస్ట్ పవర్ టు ప్రొపల్సివ్ పవర్. థ్రస్ట్ పవర్ టు ప్రొపల్సివ్ పవర్ థ్రస్ట్ పవర్ టు ప్రొపల్సివ్ పవర్ వాట్ ఈస్ ద థ్రస్ట్ పవర్ హియర్ హియర్ విజే ఇంటూ విఏ ఇస్ ద థ్రస్ట్ పవర్ ఆర్ థ్రస్ట్ వర్క్ అపోర్డ్ ఆన్ టాప్ అండ్ ప్రొపల్సివ్ పవర్ ఈస్ ద దిస్ వన్ విజే స్క్వేర్ ప్లస్ విఏ స్క్వేర్ బై టూ హియర్ రైట్. సో ఇప్పుడు ఏమవుతుంది బై టూ అనేది పైకి వచ్చేస్తే ఏమవుతుంది టూ ఇంటూ విజే బై విఏ బై విజే స్క్వేర్ ప్లస్ విఏ స్క్వేర్ గా రాసుకుంటాం. ఓకే సో దీన్ని మనం సింప్లిఫై చేసుకుంటే ఇలా రాసుకున్నాం. అలా ఎందుకు రాసుకున్నాం అనే దానికి ఈ సైన్ చూసుకుంటే చూడండి జాగ్రత్తగా దీన్ని ఇలా రాసుకుంటే ఇలా వచ్చింది ఎలా వచ్చింది. సో మనం ఫర్ ఎగ్జాంపుల్ దీన్ని బట్టి ఇది ఎలా వచ్చింది చెప్పడానికి అది ఒకసారి చూడండి. ఫస్ట్ టూ ఇంటూ విఏబి ఏం రాయొచ్చు మనం టూ ఇంటూ విఏబి విజే సేమ్ లాగా రాసాము. సో బాటంలో ఏముంది వన్ ప్లస్ విఏ బై విజే హోల్ స్క్వేర్ ఉంది కాబట్టి మనం ఏదేచ్చు విజే స్క్వేర్ ప్లస్ విఏ స్క్వేర్ బై మళ్ళీ విజే స్క్వేర్ వస్తుంది. ఇక్కడ డినామినేటర్లో ఉంది కాస్త ఏమవుతుంది మళ్ళీ పైకి వెళ్ళిపోయి దాన్ని మల్టిఫై చేస్తుంది దట్ ఈస్ విజే స్క్వేర్. ఓకే ఓకే ఇక్కడ ఇక్కడ కింద విజే ఉంది పైన విజే స్క్వేర్ కాబట్టి విజే విజే క్యాన్సిల్ అయితే ఒక విజే వన్ విజే అనేది మిగులుతుంది. సో ఇప్పుడు చూసుకోండి ఇక్కడ ఏం మిగిలింది టూ ఇంటూ విఏ విజే మిగిలింది టూ ఇంటూ విఏ విజే కింద ఏం మిగిలింది విఏ స్క్వేర్ ప్లస్ విజే స్క్వేర్ సరిపోయింది కదా. అంటే దాన్ని అలా రాసుకున్నాం చెప్పడానికి ఓకే అంటే ఫైనల్గా ఇలా రాసుకోవచ్చు ఉంచేసుకున్న ప్రాబ్లం లేదు. సో మీరు కావాలనుకుంటే దీన్ని ఇంకా ఈ యొక్క విఏ బై విజే ప్లేస్లో సమ్ సిగ్మా అని రాసుకోవచ్చు. సిగ్మా విఏ బై విజే ప్లేస్లో సిగ్మా రాసుకుంటే అప్పుడు ఏమవుతుంది ఆ ఈక్వేషన్ అనేది టూ సిగ్మా బై వన్ ప్లస్ సిగ్మా స్క్వేర్గా రాసుకోవచ్చు. వేర్ వి సిగ్మా ఈజ్ ఈక్వల్ టు విఏ బై విజే ఓకే సమ్ కాన్స్టెంట్ మీన్స్ ఓకేనా వేర్ సిగ్మా ఈజ్ ఈక్వల్ విఏ బై విజే. సో టూ ఇంటూ సిగ్మా బై వన్ ప్లస్ సిగ్మా స్క్వేర్గా మనం రాసుకోవచ్చు. ఆ పాయింట్ మీరు యాడ్ చేసుకోండి సైడ్ని. ఓకే టూ ఇంటూ సిగ్మా ప్లస్ సిగ్మా స్క్వేర్ అక్కడ సిగ్మా ఇవ్వాలని లేదు మీ ఇష్టం సమ్ ఎక్స్ ఇచ్చుకోండి సమ్ వై ఇచ్చుకోండి సమ్ అంటే ఆ విఏ ప్లస్ విజేకి సింపుల్గా రాసుకోవడానికి అలా రాసుకున్నాం రైట్. సో దట్ ఈస్ ద ప్రొపల్సివ్ ఎఫిషియన్సీ. సో దిస్ ఈస్ ద ఎక్స్ప్రెషన్ ఫర్ ద జస్ట్ థ్రస్ట్ థ్రస్ట్ వర్క్ ప్రొపల్సివ్ వర్క్ అండ్ ప్రొపల్సివ్ ఎఫిషియన్సీ ఫర్ ద రాకెట్ ఇంజిన్.